ఫ్రెండ్స్ ఈరోజు ఒక లిరికల్ వీడియో చేసిన సూపర్గా ఉంటుంది ఫ్రెండ్స్. సో మన సబ్స్క్రైబర్స్ ఇద్దరు ముగ్గురు అది పుష్ప కొత్తగా వచ్చింది కదా, దానికి లిరిక్స్తో చేయమన్నారు. సో అందుకోసమే చేసిన. సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. సూపర్ ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో సూపర్గా వచ్చింది వీడియో. ఒకసారి డెమో చూడండి ఫ్రెండ్స్, ఆ తర్వాత చూద్దాం. ఇంతేరే పుష్పతే మనతోనే ఫైర్ ఇంతేరే గాయలారే శ్రీవల్లి నీవకేరిద జుంకా చూసి చకోటే మంత. సో ఫ్రెండ్స్ డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. అండ్ నేను మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అక్కడ జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ కూడా ఫుల్ సాంగ్స్తో వీడియో చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఒకటి ఫుల్ ప్రాజెక్ట్ ఉంటుంది అండ్ ఒకటి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. సో రెండింటిని ఇంపోర్ట్ చేసుకోండి. సో ముందుగా ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసుకోండి. ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఒకవేళ ఫోటో చేంజ్ చేసుకోవాలి అనిపిస్తే ప్లస్ ఐకాన్ మీడియా. సో మీకు నచ్చిన ఫోటోని యాడ్ చేసుకోండి. మీకు ఏ ఫోటో నచ్చుతుందో ఆ ఫోటోని యాడ్ చేసుకోండి. సో ఇదే ఫోటో కావచ్చు లేదా వేరే ఫోటో, మీకు నచ్చిన ఫోటోని యాడ్ చేసుకోండి. ఎగ్జాంపుల్గా నేను ఈ ఫోటోని యాడ్ చేస్తున్నా. సో ఈ ఫోటో ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి, 26 సెకండ్ వరకు. సో కింద ఫోటో ఉందిగా, కింద ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి పై దానికి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, ఈ విధంగా వస్తుంది. సో ఈ విధంగా వస్తుంది కదా. ఇప్పుడు కింద ఫోటోని డిలీట్ చేసుకోవచ్చు. సో మీ చాయిస్, అది డిలీట్ చేసుకోవచ్చు. సో డిలీట్ చేస్తే ఇప్పుడు దీనికి లిరిక్స్ యాడ్ చేసుకోవాలి. సింపుల్గా ఉంటుంది వీడియో. సో లిరిక్స్ యాడ్ చేసుకోవాలి కాబట్టి సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బీట్ సేక్ ఎఫెక్ట్ ఓపెన్ చేసుకోండి. లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేసుకోండి. సో లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ ఉంటుంది అండ్ దానికి ఒక్కొక్కటి ఎఫెక్ట్ కూడా యాడ్ చేసి ఉంటుంది. సో మీరేం చేస్తారంటే సింపుల్గా సెలెక్ట్ ఆల్ చేసుకోండి. ఆల్ సెలెక్ట్ చేసి కింద సాంగ్ ఉంటుందిగా, సాంగ్ తీసేసి కాపీ 23 లేయర్స్ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే బ్యాక్ వచ్చి ఇప్పుడు 5 సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. 5 సెకండ్ దగ్గర పేస్ట్ చేస్తే సో ఈ విధంగా వస్తుంది. 5 మిల్లీ సెకండ్ దగ్గర 5 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి ఫ్రెండ్స్, కరెక్ట్గా వస్తుంది. సో ఇప్పుడు ఈ విధంగా వస్తుంది. సో ఫస్ట్ లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది, సెకండ్ దానికి ఉండదు. సో మళ్ళీ థర్డ్ దానికి ఉంటుంది, మళ్ళీ ఇక్కడ ఉండదు. సో మళ్ళీ ఇంకోటి 6 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర దీనికి ఎఫెక్ట్ ఉంటుంది. అండ్ లిరిక్స్ ఏంటంటే పైన ఉంటుంది. సో మీ ఫోటోని బట్టి మీరు అడ్జస్ట్ చేసుకోవచ్చు. సో నాకు ఇప్పుడు నేను ముందు దానికి పైన లిరిక్స్ క్రియేట్ చేశాను కాబట్టి పైన వెళ్ళిపోయింది. ఇప్పుడు దీనికి కింద కావాలి కాబట్టి ఫస్ట్ లిరిక్స్ని టచ్ చేసి కిందకి తీసుకురండి. ఇట్లా మీకు నచ్చిన ప్లేస్లో ఇట్లా పెట్టేసుకోండి. సో ఈ విధంగా పెట్టేసి సో ఇప్పుడు దీన్నే కాపీ చేసుకోండి. కాపీ చేసి పక్కన ఉన్న దానికి పేస్ట్ చేసుకోండి. పేస్ట్ టైల్ సింపుల్గా వచ్చేస్తుంది. సో మీరేం చేయాల్సిన అవసరం లేదు. పేస్ట్ టైల్ చేస్తే ఏ ప్లేస్ కావాలో ఆ ప్లేస్కి కరెక్ట్గా వస్తుంది. సో ఇప్పుడు ఇది ఆల్రెడీ యాడ్ చేసి ఉంది కదా, దీన్ని వదిలేసేయండి. మళ్ళీ ఇక్కడ 6 సెకండ్ దగ్గర ఈ లిరిక్స్ ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి ఇక్కడ ఏ అని ఉంటుందిగా, దీన్ని యాడ్ చేసుకోవాలంటే యాడ్ చేసుకోవచ్చు ఎఫెక్ట్, లేదంటే లేదు, అది మీ చాయిస్. సో నేను యాడ్ చేసి చూపిస్తా. సో సింపుల్గా దీనికి ముందు దీన్ని కూడా కిందకి తీసుకురండి ఫ్రెండ్స్, లేకపోతే పైన వెళ్ళిపోతుంది. సో ముందుగా దీన్ని కూడా కిందికి తీసుకొచ్చి ఇప్పుడు కాపీ చేసుకోండి. కాపీ చేసి ఇప్పుడు ఇక్కడ ఏ ఉందిగా ఫస్ట్ నుంచి పేస్ట్ టైల్ చిన్నగా అవుతుంది, దీన్ని
పెద్దగా చేసుకోండి కొంచెం. సో ఈడ పెట్టేసేయండి, సింపుల్. సో ఇట్లా మధ్యలో పెట్టేసుకోండి, ఎటు అటు వెళ్ళిపోతుంది. సో అన్నిటికీ సేమ్ ప్రాసెస్, పేస్ట్ టైల్ చేసి మధ్యలో పెట్టేసుకోవాలి. ఇలా మధ్యలో పెట్టేసుకోండి. సో చిన్నగా అయితే దాన్ని పెద్ద సైజులో చేసుకోండి. ఫింగర్స్తో ఇలా జూమ్ చేస్తే వచ్చేస్తుంది, పెద్దగా అవుతుంది. సో సింపుల్గా ఇలా వచ్చేస్తుంది. సో చూసారు కదా, మళ్ళీ ఇది ఆల్రెడీ యాడ్ చేసుకుంది ఉంటుంది కదా, దీన్ని వదిలేసి మళ్ళీ సేమ్ ప్రాసెస్ పేస్ట్ టైల్. ఏం చేయాల్సిన అవసరం లేదు, పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా ఒకటే ప్రాసెస్ ఉంటుంది. సో లిరిక్స్ కింద సగం పైన సగం వస్తే ఇట్లా లాగేసేయండి, దీన్ని ఒకే లైన్లో వస్తుంది. సో ఇలా పెట్టేసుకోండి. సో మీకు నచ్చిన విధంగా కలర్ని కూడా యాడ్ చేసుకోవచ్చు. ఈ కలర్ అనే కాదు, వేరే కలర్ కూడా యాడ్ చేసుకోవచ్చు. మీకు నచ్చితే ఈ కలర్ పెట్టుకోండి, లేదా వేరే కలర్ పెట్టుకోవచ్చు. సో సింపుల్గా ఇలా పేస్ట్ చేస్తూ చివరి దాకా పేస్ట్ చేసుకుంటూ చివరి దాకా పోవడం, అంతే ఉంటుంది, సింపుల్ ప్రాసెస్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఇలాగే పేస్ట్ చేసుకోండి. సో పేస్ట్ టైల్ చేస్తే సింపుల్ అయిపోతుంది. ఇలాగే కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది, పేస్ట్ టైల్ అంటూ చివరి దాకా వెళ్ళడం, అంతే ఉంటుంది. సో సింపుల్గా ఉంటుంది ఫ్రెండ్స్. వీడియో సూపర్ అంటే సూపర్గా వస్తుంది. వీడియోస్ ఎడిట్ చేయడానికి సింపుల్గా ఉంటుంది, చూడటానికి మాత్రం సూపర్గా ఉంటుంది. సో మీకు నచ్చిన ఫోటోని యాడ్ చేసుకొని ఇలా పెట్టేసుకోండి, సింపుల్. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు ఒకటే ప్రాసెస్, లాస్ట్ ఈ ఎఫెక్ట్. సో ఈ ఎఫెక్ట్తో ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో ఇలా యాడ్ చేసుకోవచ్చు. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. అండ్ మన సెకండ్ ఛానల్లో కూడా అప్పుడప్పుడు వీడియోస్ వస్తుంటాయి, దాన్ని కూడా సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్, జై హింద్.